ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศต๋ามคลื่นความถี่ โดยเฉพาะวันนี้เป๋นวันพุธ ได้ฮับเมตต๋าจากตางต้านจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา และผู้อำนวยก๋านในเครือข่าย ตั้งแต่สถานีวิทยุจากจังหวัดน่าน จังหวัดพะเยา จังหวัดลำปาง จังหวัดละปูน เจียงใหม่ เจียงฮาย ในเครือข่ายวิทยุสีขาวทุกๆ สถานี และคลื่นปกติของเฮาก็มีคลื่นวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานีคลื่น 96 ได้เมตตาถวายเวลาหื้อกับตางรายก๋านมรดกธรรมกำเมือง ซึ่งดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์สามเณร สาธุชนญาติโยม เอฟซี แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของวัดฝายหิน 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญ เอฟซี แฟนรายก๋านครูบาอาจ๋ารย์ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้แชร์เสียงบุญ แชร์สาระบุญกุศลนี้ไปยังกลุ่มเปื้อนๆ ในเฟซบุ๊กไลฟ์ของท่าน ปะกั๋นวันนี้อากาศก็เย็นๆ สบาย ท้องฟ้าก็ยังอึมครึม มืดครึ้ม ฝนลงพ่อง สลับกับแดดออกพ่อง แดดๆ ฝนๆ นะ วันนึ่งก็จะมีสองสามฤดู แล้วก็หื้อติดต๋ามตางก๋านพยากรณ์อากาศของกรมอุตุ เปิ้นจะประกาศเตือนอยู่ตลอดเนาะ ช่วงนี้ภาวะโลกร้อนก็ดี ภาวะโลกสงครามก็ดี ต่างประเทศก็มีสงคราม ตางหมู่เฮาก็ต้องเตรียมตั๋วพร้อม ต่อสู้กับภัยธรรมชาติต่างๆ มันเถิงยุคตี้โลกเฮามีความเปลี่ยนแปลงกั๋นไปได้หลายด้านเนาะ ก็ดังตี้ได้นำเรียน ดังตี้ได้เตือน เราต้านตังหลาย อย่าอยู่อย่างประมาทเนาะ เหตุก๋ารณ์ตังหน้าเฮาบ่ฮู้อะหยังจะเกิดขึ้น เพราะฉะนั้นก็หื้อเอาศีลธรรมกรรมฐาน เอาแก้วเจ้าตังสามเป๋นสรณะตี้เปิ้งไปเต๊อะ พระพุทธองค์ได้ทรงตรัสเตือนเฮาต้านตังหลาย สิ่งใดสิ่งนึ่งมีความเกิดขึ้นเป๋นธรรมดา ล้วนดับแตกไปเป๋นธรรมดา บ่ต้องไปแก่งแย่งชิงดี บ่ต้องไปฆ่าฟันบั่นแตงหยัง เพราะฆ่าก็ต๋าย ไม่ฆ่าก็ต๋าย มีใค่อยู่ก้ำจุนโลก เป๋นร้อยเป๋นปันปี๋ อย่างก็อภิมหาอำนาจ บ่ว่าจะเป๋นอภิเบอร์อเภออะหยังก็จ้าง สุดท้ายมันก็ตึงมี มีใค่อยู่ครองโลกได้ เพราะนั้นอยู่ตวยกั๋นไปจะเนี้ย บ่ต้องไปเบียดเบียนบีฑาฆ่าฟันบั่นแตง บ่ต้องไปแบ่งพรรคแบ่งพวกหยัง เหมือนดั่งเฮาอยู่ เปิ้นฮ้องว่าอย่าง จี้กุง อยู่ในฮ้อยเดียวกั๋น บ่ต้องไปดีดไปดิ้นกั๋น สุดท้ายก็จะลงครกเหมือนกั๋นหมด โดนเปิ้นคั่วเหมือนกั๋นหมด เหมือนอย่างเฮาเจ้าข้าตังหลายเนี่ย เมินก็ต้องต๋าย ร่างก๋ายทับถมแผ่นดินเหมือนกั๋นหมด ดังนั้นก็เตื๋อนเราเจ้าข้าต้านตังหลาย และขอเมตต๋า นะ ต้านตี้ก่ำลังบ้าอำนาจต่างๆ ไปใจ๊ขีปนาวุธ ไปใจ๊นั่นใจ๊นี่เข้ามา รบราฆ่าฟันสร้างความเดือดร้อนหื้อจาวโลก สุดท้ายมาก็มีใค่รอดสักคนเน่อ วันนี้ก็เจิญจวนทุกท่านได้ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวเฮาก้อยมาอู้มาจ๋ามาแจ้งข่าวกั๋นในต๊ายรายก๋าน วันนี้ก็เอาทรัพย์มาหื้อแหม ทรัพย์ตี้นี่บ่ใจ้เป๋นสตางค์เน่อ เป๋นทรัพย์อันวิเศษก็คือทรัพย์อริยทรัพย์ ตุ๊ลุงเกยเตสน์หื้อฟังหลายครั้งเหมือนกั๋น ครูบาอาจ๋ารย์ก็เกยเอามาเตสน์เตสนาบรรยายหื้อฟัง วันนี้ก็เอามาลืมเตื๋อนสติเฮาต้านตังหลาย เปื้อจะหลงจะลืมไปเน่อ เจิญทุกท่าน ทั้งเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจอง ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวเฮาก้อยมาปบมาปะกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัสสะ เอตาทะนา อัตถิ อัตถิยะ อิทธิยา ปุริสัสสะวา อะทะลิโตติ ตัง อะหุ อะโมหัง ตัสสะ ชีวิตันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันถ้าอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำจื้อไว้ เอาเป๋นไม้ใต้กมไฟ ส่องตางไปไปหน้า แย้มอยู่โลกลาเมืองคน บ่ทารนฮ้อน ไหม้บ่ยากไร้มองขี อยู่สำราญดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กระพาก ต๋ายละจากเมืองคน จักได้เอาต๋น ไปเกิดในตี้ผาเสริฐเกษมใจ๋ เยจะนา อันว่าคนฝูงใดมักใฝ่ใคร่ป๊น ยากไร้มองผ่าน อยู่สุขสำราญจื้นจ้อย ตุ๊กข์ใหญ่น้อยหายหนี ยามดับอินทรีย์มวยม้าง ได้หนีห่างอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองคน หรือเกิดบนจั๊นฟ้า คงแหล่งลาหกสวรรค์ หรือเหลียวปันไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต้า บ่ฮู้โศกเศร้าเคืองกา เตจะนา อันว่าคนตังหลายฝูงนั้นไส้ จุ่งแสวงหาไว้กับต๋น ยังทรัพย์มงคลผาเสริฐ คืออริยทรัพย์เลิศเจ็ดประก๋าน เป๋นทรัพย์หน่อเจียงคาน กุณมากปาป๊นจากอนาถา ดังจักวรรณนาไปกล่าวจี๊ หื้อแจ้งถี่ยาวไปบัดนี้แลนา สัตถา ธนัง อันว่าทรัพย์ เจียงคานบทเก๊า อันพระพุทธเจ้ายอดจินวรได้เตสนาสอน บอกไว้คือหากมาได้ สัทธาทะนัง คือมีใจ๋ฟังใฝ่เอื้อ วางใจ๋เจื้อบ่สงสัย ในกุณติรัตนตรัยเลิศแล้ว คือกุณแก้วสามประก๋าน อันพระจินมารปิ่นเกล้า คือพระพุทธเจ้ายอดศาสดา พระผู้มีพระญาณแจ้งจอด ตรัสรู้รอดจุประก๋าน บ่มีอาจ๋ารย์กล่าวจี๊ พระตรัสรู้แจ้งทีเดียวดาย กิเลสหลายน้อยใหญ่ พระดับขาดได้หายสูญ พระเป๋นคุณนำโลกหื้อป๊นโศกเคืองกา มีคุณนาละมอกเตสนาบอกญิงจาย หื้อได้หายมืดบอด ฮู้แจ้งสอดหันใส คนผู้ใดเจื้อมั่นบ่ไหวหวั่นเฟือนคลอน ใจ๋บ่ถอนละพราก แม่นตุ๊กข์ลำบากปานใด ก็มีใจ๋มั่นเตี้ยง บ่บิดเบี่ยงลาหนี ปฏิบัติดีบ่ผ่อน เหมือนแต่ก่อนเดิมมา จื้อว่าศรัทธาผ่องแผ้ว ในพระต๋นแก้วยอดจินมาร แถมประก๋านนึ่งใส่ จุ่งจ๋ำจื้อไว้เป๋นตรา ผู้มีศรัทธาเจื้อมั่นว่าบุญและบาปนั้นตวยเฮา เป๋นดั่งเงาบ่พรากหนีละจากตั๋วต๋น จื้อว่าคนหนุ่มเฒ่าเสวยวิบากเก่าไพมัน บาปบุญตันตอบใส่ จึงหื้อได้หายและดี คนผู้เคืองขีกั้นอยาก ตุ๊กข์ลำบากตกผ่าน ย้อนเมินนานจาติก่อน มันได้หย่อนตางบุญ เต้าสร้างบาปหนุนติดต่อ นักปั้นปอถมนา เกิดมาจาตินี้จึงตุ๊กข์ลำตีเหลือใจ๋ คนผู้ใดมั่งเต้าบ่ฮู้หม่นเศร้าหมองขี สุขสำราญดีบ่ผ่อน ย้อนบุญจาติก่อนตวยตัน คนอนันต์มวลมาก กรรมย่อมลากปาไป บ่มีใผจักอาจตัดกรรมหื้อขาดเสียต๋น คนสร้างอกุศลถอยไร้ ย่อมเอาไม้เคืองขี คนสร้างกรรมดีต่างๆ บุญก็บ่ห่างหนีไก๋ ย่อมเป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบาน สุขสำราญจื้นจ่อย บ่ตกต่ำต้อยอนาถา ผู้มีศรัทธามั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว นักปราชญ์ไขกล่าวจี๊ว่าแม่นตี้ศรัทธาทะนังแลนา ลางคนนั้นนามีศรัทธาบ่มั่น ฮู้ไหวหวั่นถอยหน ยามทะรนฮ้อนไหม้ หรือตุ๊กข์น้อยใหญ่มีมา บ่พิจารณาสันที หื้อแม่นตี้ต๋ามธรรม บ่กึ๊ดเถิงกรรมถอยไล่ อันต๋นสร้างไว้เดิมอ่อน ลวดมีศรัทธาคลอนตกถอย มีหน้าม้อยจางจางใจ๋ ลวดหนีไก๋แบบเบา หนีจากพระพุทธเจ้ายอดมุนี ไปอัญจุลีขาบไหว้ ยังต้นไม้ดอยผา ไหว้ยักขาพรายเพศ ว่าเป๋นผู้วิเศษทรงคุณ จักกำหนุนหื้อได้ป๊นฮ้อนไหม้เคืองกา ลางพ่องนั้นนามืดบอดบ่ฮู้รอดอบาย ฟังคนตังหลายต้านกล่าว ได้ฮู้ข่าวขีญา ว่ามีผู้ทรงเตจาวิเศษ จบแจ้งเปตทรงญาณ แม้นอยู่สถานแห่งห้องประเทศตองแดนใด ก็มีใจ๋หลิ่งลู่แล่นไปสู่เร็วปาน อภิวันขับไหว้ยกขึ้นไว้เป๋นครู หนีจากพระสัพพัญญูยอดซอย ไปเป่าหิ่งห้อยแตนไฟ คนมีศรัทธาไหวดังอี้ ต้านกล่าวจี๊ไขว่าไขจา ว่าบ่มีศรัทธาผาเสริฐ บ่ใจ้อริยทรัพย์เลิศนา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  บ่ใจ้อริยทรัพย์เลิศ ศรัทธาธนังแลนา ศีลธนัง อันว่าอริยทรัพย์ผาเสริฐ มีกุณเลิศนานำนา บทถัดมานั้นไส้ คือหากมาได้ว่าดวงศีล ใจ้ดวงศีลอันเจียงจิ๋น ใจ้จะบ่ว่าศีลห้าประก๋าน หรือศีลเจียงคานตังแปด ศีล 10 แขวดกุณหลาย ศีล 227 หมายสุดยอด ผู้บ่ละตอดยังศีลได้อาจิณค่ำเจ๊า บ่หื้อศีลหม่นเศร้ามัวดำ ย่อมมีอานิสงส์นำมากกว้าง บ่อาจอ้างสังขยา ยามมรณากลับพรากต๋ายละจากเมืองคน ย่อมเอาต๋นหลีกเว้นหลบจากเส้นอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองสวรรค์ เหตุนั้นพระจอมทันปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูนำหมู่ปาสัตว์เข้าสู่เนรปาน อันจื้อจริงจื้อว่าศีลเจียงคานบ่เศร้า เป๋นทรัพย์แห่งอริยะแลนา หิริธนัง อริยทรัพย์ถัดไปนั้น คือหากได้หิริธรรมแลนา หิริธรรมนั้นเล่า เป๋นกำเก่าบาลี อธิบายมีจี๊บอก หากแปลออกเป๋นไทย คือมีใจ๋หดย่อ เปิดละอายต่อปาปกรรม บ่กระตำกรรมบาป อันบ่สุภาพปาโม ปาเอาตั๋วไปห้อยกับบาปใหญ่น้อยตังหลาย บ่ใจ้ละอาย เปิดหน้าต่อคนโลกลาใจ๋ยิ่ง เต้าขะนิงสันส่อง แม่นต๋ามจ้องกองธรรม บ่กระตำกรรมหยาบ ย้อนละอายต่อบาปดีหลี แม่นบ่มีคนฮู้ บ่มีผู้จักหัน ใจ๋ก็บ่ผันจ้องห้อย เปื้อจักเยียะกรรมจ๊าถอยได้ได้ ต้านจึงใค่กล่าวแก่ว่าเป๋นหิริเตี้ยงแต๊ต๋ามกองแลนา โอตตัปปะธนัง อริยทรัพย์ถัดไปนั้นไส้ คือหากมาได้ โอตตัปปะธรรม คือกั๋วต่อกรรมฮึกหยาบ อันจักเป๋นบาปติดต๋น กั๋วต่ออกุศลวิบาก อันจักมาลากปาไป บ่ใจ้กั๋วคนใก้และ บ่ใจ้กั๋วคนไก๋และไกล จักฮู้ใคว่เล็งหัน เยียวว่ามาเยียวเขามันต้านกล่าว ลือเล่าสาวนินตา บ่ใจ้กลัวต่ออาชญา ต่อโต้ษใหญ่อันจักมาตกใส่เถิงตั๋ว ผู้มีใจ๋กลัวต่อบาปแล้ว เว้นจากกรรมกระหยาบจุอันอัน พระไขปันเป๋นแก่นว่า อันนี้แม่นโอตตัปปะธรรมแลนา ปานดั่งลางคนนั้นเล่า ยามอยู่เปล่าเดียวดาย คนหญิงจายน้อยใหญ่ บ่อยู่ใก้กองต๋า มีใจ๋ปัดลาหยาบจ๊า เยียะกรรมบาปกล้าได้จุประก๋าน ยามลูกหลานอยู่ไก๋ หรือคนน้อยใหญ่เล็งหัน ก็แสร้งตัดบั่นกรรมหยาบ บ่กระตำบาปเป๋นหน กลัวเหตุกลัวคนใหญ่น้อยจักกล่าวถ้อยนินตา กลัวอาชญาต๊าวไท้จักตกใส่ในตั๋ว ผู้มีความกลัวดังนี้ บ่แม่นตี้โอตตัปปะธรรมแลนา ปาหุสัจจะทะนัง อริยทรัพย์ถัดไปแถมเล่า นักปราชญ์เจ้าผู้มีผญาได้ไขจ๋าบอกไว้ คือหากมาได้ พหุสัจจะธรรม คือได้ฟังนำหลายหลาก ได้ฮ่ำเฮียนมากนำนา ฟังเฮียนมาจบจอด ตางโลกรอดตางธรรม ฟังแล้วจ๋ำจื้อไว้ บ่หื้อได้ลืมหาย ฟังธรรมหลายล้ำยิ่ง เฮียนจุสิ่งสัพพะสิบป่า เอาเป๋นมรรคาตางไต่ เอาเป๋นไม้ไต่ส่องตางต๋น ย่อมเป๋นมงคลผาเสริฐ หื้อสวัสดีเกิดมีมา เป๋นดั่งศรัทธาหนุ่มเฒ่า บ่ละฮีตเก่าเดิมอ่อน จากตี้จากเฮือนนอน ตี้อยู่เข้ามาสู่อาราม แป๋งใจ๋งามอ่อนก้อม ย่อมือน้อมฟังธรรม อันเป๋นกำโอวาทอนุสาสน์บวร คือเป๋นกำสอนล้วนๆ บ่มีเปือกปี้ซ้อน ซ่อนมา หรือฟังจาดกนานาก่อนเก่า เล่าจาติพระเจ้ายอดมุนี กำสอนมีซ่อน ซ่อนแฝงอยู่บ่อนภายใน คนผู้ใดองอาจจบฉลาดโดยผญา ฟังแล้วพิจารณาแกะไก้ เลือกเซาะไซ้เอาสาร เอาเป๋นอาจ๋ารย์ตั๋วเก่า หรือไปเล่าไขจา หื้อคนนานาน้อยใหญ่ได้ฮู้แจ้งไขว่ต๋ามธรรม ย่อมเป๋นบุญนำหลายหลาก ปาป๊นจากอบาย อันนึ่งสิบปะหลายภายนอก อันต้านบอกสอนไข ก็ใส่ใจ๋จ๋ำไว้ นำไปใจ๊กับต๋น ย่อมเป๋นมงคลกูณใหญ่ ปาป๊นยากไร้อนาถา ผู้ฮู้สิบปะหลายหลาก ฟังธรรมมามากโทจบทอง ต้านเปรียบว่าเป๋นเข้าของผาเสริฐ คืออริยทรัพย์เกิดกับ อริยทรัพย์เลิศกับต๋นแลนา อริยทรัพย์บทถัดไป นั้นใจ๋คือหากมาได้จาคะแลนา อันว่าจาคะนั้นใส่จ๋ำแนกไว้เป๋นสอง คือสละเข้าของภายนอก ยกยื่นออกเป๋นตาน คือยกโภชนาอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊แก่คนยากไร้อนาถา แก่คนชรา แก่เฒ่า แก่สังฆะเจ้าภิกขุเถร ตังสามเณรใหญ่น้อย โดยใจ๋จื้นจ้อยจมบาน หรือสร้างสะพานข้ามน้ำ โฮงเฮียนพร่ำหนตาง สร้างตังปางยังจอด หื้อคนหิวหอดสำราญ สร้างวิหารพระธาตุ ศาลาบาทโฮงธรรม ต้านไขกำจี๊บอกว่าเป๋นจาคะภายนอกดีหลี อานิสงส์มีบ่น้อย จักติดจ่องห้อยเฮาไป ส่วนจาคะภายในนั้นเล่า นักปราชญ์เจ้าไขปัน ว่าคนสามัญโลกไต บ่ว่าน้อยใหญ่ญิงจาย ย่อมมีกิเลสหลายข้างข้องอยู่ในห้องหัวใจ๋ เป๋นดั่งไฟก๋องใหญ่ วู่เอาไหม้วันคืน หื้อกวงเมาเบินฮ้อนเดือด บ่ฮู้เหือดหมายหาย คือโลภะหลาย ลำตี้มักตระหนี่หนาหนำ โกธาดำเขียวโขด บ่เถิงโต้ษ บ่กึ๊ดเถิงโต้ษปายโลน โตสะหนุนห้าวหาดปองพยาบาทตื้อเวร บ่กึ๊ดตุ๊กข์เข็ญเมื่อซอย อันจ่องห้อยปะวาย โมหะหลายมืดบอด บ่แจ้งสอดต๋ามธรรมแลนา อันนี้นาต้านกล่าวอ้างว่าจาคะภายในแลนา อริยทรัพย์ถัดไปนั้นไส้ คือหากมาได้ปัญญา คือมีพญาองอาจจบฉลาดสัปปะสิปปา ฮู้วิชาโลกไต ฮู้แจ้งไขว่กองธรรม ฮู้ตางดำมืดเศร้า อันจักปาเข้าอบาย ฮู้ตางโขงไขว่เลี้ยงต้อง ฮู้ตางขึ้นสู่ห้องโขงสวรรค์ ฮู้ตางผายผันไปรอด เวียงแก้วยอดเนรปาน ฮู้จำนานดังอี้ ต้านกล่าวจี๊ว่าปัญญาทะนังแลนา ส่วนเข้าของเงินคำภายนอกอันดี อันดี อันดี อันดีงอกเหลือหลาย หรือโขงไขว่หาได้นำมาไว้นำหน้ากะนานาล้านโกฏิ ย่อมมีโต้ษปาปาน คือโจ๋รหาญกล้าหยาบมาค้ำราบจิงไป หรือเกิดไฟวูบไหม้หมดเสี้ยงไขว่กับต๋า ยามมรณากล้าพรากเข้าของหากเสียสม ลูกหลานรุมหรือยื้อแย่ง ลู่จิงแบ่งเอาไป พ่องก็มาผิดใจ๋ได้น้อย ลวดเกิดถอยคดีความติด ลุกลามเกี่ยวข้องเถิงแห่งหอง โฮงศาลหาคนจะนานมาแก้ ยื่นปันแก่ทนายปางสุดปายนั้นไส้ ทนายได้ใจ๊ดีหลี เจ้าของต๋ายเป๋นผีกว่าจ้อย เข้าของบ่ห้อยตวยไป ลวดอาลัยเป๋นเปรตเข้าสู่เขตอบาย เป๋นตุ๊กข์หลายเอาไหม้ เหตุบ่จ้างจะ บ่ฮู้จ้างใจ๊เงินคำ ส่วนมีนำหรือน้อย อดใจ๋ก้อยกระตำบุญ ย่อมเป๋นกุณผาเสริฐมาบังเกิดติดต๋น เป๋นมงคลติดต่อ เป๋นข้าวห่ออาหารแลนา ส่วนคนใดนั้นเล่ามีอริยทรัพย์เจ้าเจ็ดประก๋าน แม่นเป๋นคนผ่านกั้นอยากตุ๊กข์ลำบากอนาถา พระพุทธาตี้ไหว้เตสนาไว้ เป๋นหมายว่าบ่ใจ้คนใดปางเป่า เป๋นคนมั่งเต้าดีหลี ต๋ามดั่งบาลีโอวาท พระได้สวดเป๋นคาถาว่า ยัสสะ เอตา ธนา อัตถิ ปุริสัสสะวา ดังนี้เป๋นต้น อันว่าอริยทรัพย์เจ็ดประก๋านนี้เล่า มีคุณมากเต้าเหลือหลาย ตัสมา เหตุนั้นเล่า ควรหนุ่มเฒ่าหญิงจาย รีบขงขวายเซาะไซ้หามาไว้กับตั๋ว ยังทรัพย์มงคลผาเสริฐ คืออริยทรัพย์เลิศเจียงคาน ตังเจ็ดประก๋านนั้น โสดบ่มีโต้ษมนุน มีแต่กุณมาก้ำ หื้อล่วงล้ำเครื่องขี หื้อสวัสดีจอยโจทย์ บ่มีตุ๊กข์โต้ษมาปานเบียน สุขเสถียร เตี้ยงเต๊าตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิด ในตี้ผาเสริฐเจยบาน สุขสถานตุ๊กตี้ก็มีแลนา นิฏฐิตัง ขีญา อันกล่าวแก้ไขยังอริยทรัพย์เจ็ดประก๋าน ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ฟังธรรมเตสนา อริยทรัพย์เจ็ดประก๋าน จบปริปุณณังไป ทรัพย์เจ็ดประก๋านนี้เป๋นทรัพย์อันประเสริฐ บังเกิดหื้อเกิดความสุข สุขตางก๋าย สุขตางใจ๋ บ่เหมือนเฮามีทรัพย์ตี้เป๋นทรัพย์สิ่งสลิ่งคารภายนอก อันนี้มี แต่บางเตื้อก็มีความสุขใจ๋ บางเตื้อก็บ่มีความสุขใจ๋ เพราะนั้นก็หื้อเอาทรัพย์ อริยทรัพย์นี่เนาะ ไว้กับต๋นกับตั๋ว ตั้งแต่สัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง แล้วก็พหุสัจจะ ไปจ๋นกระทั่งเถิงประก๋านตี้เจ็ด มีก๋านหื้อตานจาคะต่างๆ เหล่าเนี้ย ตี้เปิ้นจ๋ำแนกตี้ตุ๊ลุงได้เตสน์หื้อน่ะ ก๋านมีทรัพย์สิ่งภายนอก ก๋านทำบุญสุนตานก็ทำไปต๋ามก๋ำลังจิตใจ๋ของเฮา สัทธาธนัง คือมีศรัทธา ศรัทธาแปลว่าความเจื้อ แต่จะไปเจื้อไปเลยโดยไร้ปัญญา อย่างตี้ในธรรมเปิ้นกล่าว คนเฮาบ่าเดี่ยวนี้ละกำหลักธรรมกำสอนพระเจ้า ปากั๋นไปเฝ้าอย่างอื่น ไปอ้อนไปวอน พุทธเจ้าสอนว่าจะไปอ้อนวอนอย่างเดียว เฮาต้องตั้งใจ๋ประพฤติปฏิบัติตั๋วเอง จะได้กะประนมมือขึ้น ตั้งหว่างคิ้วเกศา อ้อนวอนเตปาอาฮัก เปิ้นว่าตี้หั้นศักดิ์สิทธิ์ เปิ้นว่าตี้นี่ดี ปากั๋นปัดปังหลั่งไหลกั๋นไป แต่ไปแล้วเฮาบ่ได้เอาข้อวัตรปฏิบัติมา ไปตวยกระแสเนาะ ไปตวยกระแสเปิ้น ตี้เปิ้นได้สมปรารถนาก็เพราะเปิ้นมีตึงปฏิบัติธรรม จิตใจ๋เปิ้นเป๋นธรรม อันนั้นเปิ้นไปเสริม แต่เปิ้นบ่ละ หมู่เฮานี่ละของเก่า ไปเอาของใหม่กั๋นหมด พุทธเจ้าแป๋งตางชี้แนะชี้นำบอกตางมา เฮาละกั๋นไปเหีย ดังนั้นฝากไว้เน่อ กับญาติโยมศรัทธานาบุญตังหลาย หื้อน้อมนำเอาสัจธรรมกำสอนของพระพุทธเจ้า มาคิดมาพิจารณา บางพ่องจะเยียะนั้นเยียะนี้ ต่อหน้าคนหลายนี่โอดี แต่ตังหลังไปแหมอย่าง นึกว่าใผบ่ฮู้ อันใดก็ต๋ามตี้เฮาทำลงไป ไม่มีใครรู้ แต่ตั๋วเก่าฮู้ จิตใจ๋ จิตราชของเฮาเนี่ยฮู้ มันจะปลูกจะฝังอยู่ในจิตในใจ๋เฮา ดังนั้นหื้อเอาศีลเอาธรรม มีศีล มีศรัทธา มีจาคะบริจาคกั๋นไป ก็จะนำปาหื้อความสุขก๋าย สุขใจ๋ บังเกิดขึ้นกับต๋นกับตั๋วเฮา ตี้สำคัญจะไปล่อแหละล่อแหล ล่อแหละล่อแหลจาใดตุ๊ลุง เปิ้นว่าหั้นดีก็ไป เปิ้นว่านี่ดีก็เป๋ เป๋นไม้ขี้หลักปักขี้เลน เหว่ไปเหว่มา บ่ได้ยึดเอา หลักๆ ของเฮาแต๊ๆ ก็คือ แก้วเจ้าสามประก๋านเนี่ย พระพุทธ พระธรรม พระสงฆ์ เอาเป๋นสรณะตี้เปิ้งไป น้อมจิตน้อมใจ๋ ประพฤติปฏิบัติ บ่ใจ้ไหว้อ้อนวอนอย่างเดียวนะ บ่ใจ้ว่าก็ขออย่างเดียว อ้อนวอนอย่างเดียว พุทธศาสนาบ่ใจ้เป๋นศาสนาแห่งก๋านอ้อนวอน เฮาต้องปฏิบัติต๋ามตี้เปิ้นสอน เปิ้นชี้ เปิ้นแนะ เฮาเถิงจะประสบความสำเร็จเนาะ ฝากไว้กับทุกท่านตวย วันนี้ โดยเวลาอันจ๋ำกัดเนาะ ก็จะได้ไปตั๊กตายปี้น้องญาติโยมศรัทธา ก่อนตี้จะไปตั๊กไปตายกับปี้น้องศรัทธานาบุญเฮานั้น ก็ตางสถานีวิทยุคลื่นสีขาว เปื้อจาวประชา ก็ขออนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ กับญาติโยมศรัทธานาบุญตังหลายเนาะ ตี้ได้ไปร่วมในก๋านบำเพ็ญก๋องกาลกุศล ตี้เปิ้นได้ร่วมกั๋นบำเพ็ญกุศลถวายพระราชธรรมาลังการ ตี้วัดบุญญาวาสวิหาร เมื่อวันจันทร์ วันตี้ 9 ก็ได้รับเมตตาจากครูบาอาจ๋ารย์ และก็เอฟซีแฟนรายก๋านทุกท่านได้ไปร่วมกั๋นบำเพ็ญบุญกุศล หื้อกับ ถวายแด่ดวงวิญญาณของพระเดชพระคุณหลวงป้อหลวงปู่ ต้านเจ้าคุณพระราชธรรมาลังการ วันนี้ตางคณะสงฆ์ภาค 7 คณะสงฆ์จังหวัดเจียงใหม่ ก็จะเดินตางไปร่วมแหม นี่ก็แจ้งหื้อทุกท่านตวยเนาะ นี่ตางต้านผู้อำนวยก๋าน ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม แจ้งฝากขอบคุณครูบาอาจ๋ารย์ อนุโมทนาบุญกับญาติโยมตวย แล้วก็งานช่วงนี้ใก้จะออกพรรษาละ แถมบ่กี่ศีลก็จะออกพรรษา ก็จะเป๋นช่วงของบุญกฐิน เพราะมีเวลาเพียง 1 เดือน ตั้งแต่ออกพรรษาไป ออกพรรษาวันตี้ 29 ก่ะ ไปจ๋นเถิงวันเดือนยี่เป็ง อันเป๋นวันสุดท้ายของเทศกาลตอดกฐิน แต่ละวัดแต่ละวา บางวัดก็ได้ฮับ บางวัดก็ยังบ่ได้ฮับ ตี้วัดวังสิงห์คำก็ก๋ำหนดก๋านตอดกฐิน ในวันตี้ 5 พฤศจิกายน ในเมตตาของต้านเจ้า ของต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ และคณะศิษย์ ร่วมกับคณะศรัทธา ถวายเป๋นตานพระกฐิน ตี้วัดวังสิงห์คำในวันตี้ 5 เนาะ แล้วก็จากนั้นไปก็จะเป๋นช่วงของวันประเพณีลอยกระทง ลอยกระทงเสร็จก็เจิญทุกท่านร่วมสืบโหราชะต๋า สืบชะต๋าหลวง สะเดาะเคราะห์เลาะนาม เป๋นโอกาสส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย และโอกาสอันสำคัญก็คืองานทำบุญครบรอบ 5 รอบ 60 ปี๋ อายุวัฒนมงคลของตุ๊ลุงเนาะ ดังตี้ได้นำเรียน นำแจ้ง เจิญจวนญาติโยมศรัทธามาตลอด จากนี้ไปก็นับถอยหลังไป เหลือแหมประมาณเดือนกว่า ก็จะเถิงวันงาน ปกติจะจัดกิจกรรมงานทำบุญในเดือนสิงหาคม แต่มาเป๋นหน้าฟ้าต้องฝน แล้วก็ปี๋นี้อายุครบรอบตวย ตุ๊ลุงก็มาคิดพิจารณาเปื้ออำนวยความสะดวกหื้อญาติธรรม ญาติโยมตี้มาฮ่วมมุทิตา ฮ่วมกิ๋นฮ่วมตาน ก็เลยเคลื่อนคย้ายไปในป๋ายเดือนธันวา ก็ประมาณเดือน 3 เดือน 3 เมืองเฮานี่ บรรยากาศก็คงจะเย็นสบาย เพราะนั้นก็เจิญจวนเนาะ เอฟซีแฟนรายก๋านตี้ฟังตางธรรมะตางบ้านตี้ตุ๊ลุงก็ดี หรือตางเฟซบุ๊ก ตี้หลังๆ ฉากตุ๊ลุงจัดรายการนี้ก็คือกั๊ด หรือว่าประกาศเจิญจวน ขอบคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิศวัตรตวย ฉากหลังเปิ้นจะเอาเป๋นงานเนี่ย เป๋นก๋านเจิญจวน ครบรอบห้ารอบวันเกิดตุ๊ลุง มาขึ้นฉากตังหลังตุ๊ลุงเตศน์เนี่ย หลายเรื่อง หลายเรื่องนะ ก็เจิญจวนทุกท่าน ใผจะร่วมเป๋นเจ้าภาพสังฆตาน ใผจะร่วมเป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี ตี้จะร่วมกั๋นอย่างตี้เฮาปฏิบัติกั๋นมาทุกปี๋ ก็เจริญปอนเจิญเนาะ ทุกท่าน ปี๋นี้อี่ป้ออี่แม่ถามตุ๊ลุง มีปฏิทินแจกก่อ ก็ปู๊นน่ะ ยกยอดไปแจกกั๋นปู๊น วันงานวันเกิดตุ๊ลุง วันครบรอบทำบุญตุ๊ลุงปู๊นน่ะ ปี๋นี้ก็สั่งทำไป แล้วก็หนังสือตี้ระลึก เปื้อจะแจกเฉพาะท่านตี้มาร่วม เพราะว่าเฮาจะแจกไปหมดนี่ก็คงบ่ไหวเนาะ เพราะมันใจ๊ทุนสูง ญาติโยมตังหลาย เจื้อลองถามครูบาอาจ๋ารย์ แต่ละวัดแต่ละวา ปี๋นึ่งต้องใจ๊ทุนทรัพย์นักอยู่ ปฏิทินตี้เปิ้นทำกั๋นนะ ตี้เปิ้นแจกนะ แผ่นนึ่งเป๋นต้นทุนใจ๊อยู่ประมาณ 25 บาท ถ้าพิมพ์มอกร้อยนี่ก็บ่เป๋นหยังอะ ของตุ๊ลุงนี่ต้องใจ๊เป๋นปัน อย่างปี๋นี้สั่งพิมพ์ พิมพ์ไป 2,000 2,000 ก็ใจ๊งบประมาณ 50,000 พิมพ์หนังสือแหมปันเล่ม เล่ม 150 ก็ 150,000 เฉพาะปฏิทินกับหนังสือเนี่ยไปละ 200,000 ละ ก็โดยแบบบารมีอี่ป้ออี่แม่ญาติโยมจ้วยกั๋นนั้นเนาะ นี่ก็ฝากไว้ บางพ่องก็ฮับจ้วยพิมพ์หนังสือ บางพ่องก็ทำปฏิทิน บางพ่องก็สังฆตาน บางพ่องก็ไตยตาน ต้นเงินสุดแล้วแต่เนาะ ตุ๊ลุงบ่ได้บังคับ ได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง บุญต่อบุญ ใจ๋ต่อใจ๋ จะได้มันได้มาหากั๋น ก็ฝากไว้ตวย ก็ขออนุญาตไปตั๊กตายปี้น้องศรัทธาครูบาอาจ๋ารย์ตังบ้านตังจองก่อนเนาะ วันนี้เข้ามากั๋นหลวงหลาย เจริญปอนปี้อ้ายยุทธนา จ้างซอ เจริญปอนโยมสลินทิพย์ บุญเลิศ มันจะไหลขึ้นไหลลง ลอแลด ลอแลด แม่อุ๊ยน้องแฮกเกอร์ เจริญปอน ปี้หนานอีสม เตปีน เจริญปอน คุณโยมขวัญ อินตยศ คุณโยมชิดชบา เจริญปอน โยมเพชร กราบนมัสการหลวงป้อต้านพระครูสถิตเจติยารักษ์ เจริญปอนโยมสุนทร แม่นนะก็เนาะ สุนทร วงศ์ปัน อ่านภาษาอังกฤษ ถ้ามันจะเจือนี่ก็จะจ๋ำได้ อันตี้มันใหม่มันจั่งบ่ค่อยชัด กั๋วมันบะแลดไป โยมสมทรง สิทธิตา เจริญปอนโยมบานคำอ้าย โยมสุปราณี รูมา เจริญปอนโยมสมทรง สิทธิตา เจริญปอนปี้หมอมัทนา อำพันธ์เนาะ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้นสันป่าตอง เจริญปอนปี้หนานล่า จรัญ ปิยะจันทร์ โยมปี้กัญญา ปิยะจันทร์ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอนโยมสุมาลี พูดงาม โยมทองคำ ทิวงศ์คำ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนหนุ่มน้อยเมืองเหนือ เจียงฮาย เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ รัตนอุบาสกอุบาสิกา เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนโยมวีรพงษ์ เจริญปอนโยมแม่ดาหวัน คำวัง โยมชนจันทร์ ซอนคำ โยมจันทร์สาย แปงหลวง โยมสุพนี นี่เต็งต่างเฟซบุ๊กไลฟ์เนาะ สาธุ ปะแลดไปพ่อง บ่ได้ตั๊กได้ตาย อย่าน้อยจ่วยเนาะ เตื้อก็คนเฒ่าอย่างว่านะ ต๋ามันบ่ค่อยดีละ ผ่อไปมันถี่ติดกับไปเจิบ ก็เดี๋ยวก็จะไปตั๊กตายตี้คอมเมนต์ไว้ตางใต้ รายก๋านเนาะ ขอบคุณทุกท่านตวยเนาะ ก็เดี๋ยวจะไปตังบ้านละ ตังบ้านตังจอง อ้าว ใผฟังอยู่ตังบ้านตังจอง ตี้ไหนตังใด แป้ น่าน ละปูน ละปาง เจียงฮาย เวียงป่าเป้า ตังจอมตอง หางดง สันป่าตอง ใผฟัง แจ้งผลก๋านฮับฟังเข้ามาในเช้านี้ วันนี้คลื่นสีขาว ลิงก์สัญญาณไปแถวเมืองน่าน เมืองน่านก็จะมีกับป้อหนานเสิร์ชคนเดียวเต้านั้นน่ะ บ่ว่าตี้จะฟังรายก๋านได้กับป้อหนานเสิร์ช จะโทรเข้า ตึงเมืองน่านนั่นน่ะ เปิ้นส่งตั๋วแทนมีกับป้อหนานประเสริฐ ถ้ามาตังเพ ตังเจียงฮายนี่ก็จะมีตังเวียงป่าเป้า มาแล้ว ตังใดบ่ฮู้เน่อ อ้าว เจริญปอน ครับ เมืองแกนมาแล้วครับ เมืองแกนพัฒนา แม่แตง สาธุ อนุโมทนาเน่อ ผม เมืองแกนพัฒนา มาเป๋นสายแรก สายต่อไป ใผฟังจากตี้ไหนพ่อง อ้าว รายงานตั๋วในวันนี้ เมืองแกนเป๋นสายตี้หนึ่ง สายตี้สอง ตังใดพ่อง กำโทรศัพท์ โทรเข้ามาหื้อกำลังใจ๋ โอ้ มาละแม่ขวัญเมือง แห่ล้อม สายตี้สอง ว่าใดแม่ ฮัลโหล โอ้ แม่บ่อยากสักอย่าง มาตั๊กตายบ่ได้ แม่ขวัญเมือง แห่ล้อม อ้าว มาละหั้น หน่อเนื้อเจื้อไขเจื้อจาด น่าน เมืองน่าน หนานประเสริฐ อ้าว เออ อ้าว อ้าว สาธุ อนุโมทนา อนุโมทนา ขอบคุณนักๆ กับป้อหนานเน่อ เออ สาธุครับ เออ มันตึงมีคนเดียว เดี๋ยวตุ๊ลุงบอกนะ เจ้าถามพระอาจ๋ารย์พระครูอภิวัตร เมืองน่าน ตึงจังหวัดน่าน มีกับป้อหนานคนเดียว อ้าว เจริญปอน สายต่อไป เออ มาแล้ว ปี้น้องโป่งหนอง เออ สาธุนะป้อเน่อ เออ ป้อบุญธรรมโป่งหนอง เจริญปอน เจริญปอน ไหว้สาเจ้าพระครูเจ้า จากตังใด เบญจมาศบ้านเจ๊ยอดเจ้า แม่ พระครูทุกวัน เจ้า สาธุ แม่เบญจมาศ อ้าว สายต่อไป เออ เด็กหญิงจันทร์คำ แสงบุญ ฟังอยู่เจ้า สาธุ อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุงในวัง เออ แม่สุแก้ว ศรีลาพร ศรี เออ สาธุ สุแก้ว ศรีลาพร ศรีเตี้ย ละปูน เจ้า อนุโมทนา สาธุ เจ้า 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 ศรีเตี้ย สุแก้ว ศรีลาพร นามสกุลเหมือนเฮาเห็นนี่ อ้าว ใผต่อไปเข้ามา มีไหมเอ่ย จากตางบ้านเพิ่มเติมวันนี้หลวงหลายหน่อย หื้อมันเปิงกับอันทั่วภาคเหนือนี่กะ โละโละโละ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ จากตางใด แม่ศรีกุล กันธุระ บ้านหนองลอก ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง อำเภอเมืองมีว่ะ บ่มีก็อำเภอเมือง ไปอำเภอเมือง อำเภอเมือง เออ กับเมืองอี้จะไปเมียงเนี่ย เมียงแล้วปะ กี่เข้ากับเกียอี้เนาะ จ้า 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 เออ แม่หยังก่อ แม่ศรีกูล จันทุรา ศรีกูล เออ สาธุเน้อแม่เน้อ เจ้า ก๋ำลังใจ๋เน้อ สาธุ บุญรักษาเน้อ สาธุ สาธุ อ้าว สมทรง สิทธิตา ไหว้สาเจ้า ปฏิทินก่ำลังผดมาบ้านใหม่สักเตื้อ ก็ถ้างบประมาณมันเถิงมันก็ผดนะ มันจะเป๋น ปีหน้าไปเจ้า เอาฮับจ้วยกั๋นกั๋นเน้อ เจ้า คนละเล็กละน้อย เจ้า อ้าว เจ้า สาธุนะแม่เน้อ สาธุ เจริญปอน นางสาวปานี โอ้ย เออ บรรยากาศน่านอนหลับเนาะ เออ สาธุเน้อ อนุโมทนาสาธุ โยมแม่ปราณี พยัคฆไคหพล เอาละเนาะ หมดหรือยัง เวลาจะหมดแล้วเด้อ วันนี้ตังคลื่นสีขาวเปิ้นลิงก์ตวย เผื่อเวลาบ่ได้ ไป ก็เดี๋ยวไปตัดเวลาของคนอื่นเปิ้น ขอบพระคุณบุญฮักษาทุกท่าน โอ้ วันนี้ดีอกดีใจ๋ อี้กะเปิงใจ๋อะ อย่างก็ฮ้องก็เหมาะสมก็ลุกมาแจ้ง มาแจ้ง มานั่งเตศน์หื้อฟัง ก๋ำลังใจ๋มานัก ยังแควนหน่อย กู้เตื้อเนี่ยใค่จะอู้ตุ๊ลุง มีสองสาย อันนี้ตึงเมืองแกนว่ะ มาตึงเมืองน่าน มาตึงไอ้เวียงป่าเป้าอะ มาตึงละปูน โอ้ หลายบ้านหลายจอง สาธุอนุโมทนาขอบคุณทุกท่านเนอะ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ท่านผู้ใดจะร่วมโมทนาบุญกับตุ๊ลุงเนอะ ในโอกาสอายุวัฒนมงคลครบรอบวันเกิด สามารถติดต่อหลังไมค์ได้ตลอดเนอะ โอ้ ตุ๊ลุง อี่แม่จะฮับสัง อี่แม่จะฮับยอด นั้นโน่นนี่ ร่วมบุญกุศลกับตุ๊ลุง โทรติดต่อหลังไมค์ได้ตลอด จะได้จดเอาลายหมายเอาจื้อเนอะ เบอร์โทรศัพท์ก็ 0817836540 ขอความสุขสวัสดีบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์เนอะ ศรัทธานาบุญทุกท่านทุกคนตวย อยู่ดีมีสุขเหมือนกั๋น จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง